జగము ఎరిగిన సత్యం అంపశయ్యకి పయనం చరిత పుటలలో స్థానం కొంతమందికే ఖాయం అందుకే ఆఖరి క్షణములో ఈ స్వార్థం అందుకే ఆఖరి క్షణములో ఈ స్వార్థం మరు జన్మన్నది మనకుందో లేదో ఆ సత్యాన్ని తెలిపే శాస్త్రం లేదుగా లోకమే నిదురించిన మన హృదయమే నిదురించదు దాని ఆయువు నిండక చితికి తీసుకుపోకు శోకమైన భారమైన కాలమేగా భరించేది నిన్న గురుతూ నేడు పరుగు రేపనే సుడిగుండంలో అవయవదానమే ఎవరికి చేసినా నీ అయినోళ్ళ కది పెద్ద బహుమానమే దైవమే నీకిచ్చిన ఒక గొప్ప వరమే దేహము దానినే నువ్వు దానమిచ్చి దైవమయ్యే అవకాశము ఏకమేవ అద్వితీయం బ్రహ్మ ఉచ్ఛ్వాస నిశ్వాసలలో ఉండేది బ్రహ్మ ఆ బ్రహ్మకు అమరత్వం చేకూరాలనేదే మా స్వార్థం Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.